안녕하세요. 네, 일단 목공을 했고, 저의 첫 이벤트를 한번 시작해 볼 건데, 이제 팔로우 한 사람들 중에, 누구를 한번 뽑아볼까? 이분은 무슨 게임을 하고 계신지는 아직 안 뜨네. 누굴 고르지? 그래. 그걸로 하자. 것을 걸을까요? 이분 일단, 이분 참여한 건지 모르겠어. 일단 이분 왜냐면 친추가 되어 있거든요. 포함할게요. 그러니까, 어느 것을 고를까요? 어느 것을 고를까요? 알아맞혀 보세요. 딩동딩동. 네, 이분이 걸렸고요. 다시 온라인이 되셨네요. 잠시만요. 온라인이 되셨는데 어떡하지? 님 빨리 들어오세요. 좀 이 방 들어가셔야죠. 저기요. 다름 이제 10초 세겠습니다. 10 9 8 7 6 5 4 3 2 1 아직까지도 온라인인가요? 아쉽지만 이분은 못하겠고 다른 분들 한번 해보겠습니다. 일단 지금 이분이 지금 게임 중이긴 한데 다시 골라볼게요. 근데 이게 지금 참여자분이 별로 없어가지고 근데 지금 보면은 벌써 구독자가 75명이에요. 지금 이제 7명 정도가 늘었거든요. 7명 정도. 하나, 둘, 셋, 넷, 다여. 이거 딱 되네. 근데 뭐가 아무래도 지금 잠깐만요. 다시 한번 해볼게요. 이분 들어오셨다. 이분 바로 갈게요. 맞다. 참가 꺼놓으셨네. 수랑, 잠시만. 수랑 누르고, 잠깐만요. 또 나가셨네. 진짜. 저 친추 끊을까요? 이번에 일단 메시지 드릴게요. 님, 안녕하세요. 지금 네, 바로 따라 들어갈게요. 네, 이렇게 되고 빨리 들어가셔요, 님. 네, 바로 참고 누를게요. 오, 좋다. 잠시만요. 잠깐만요. 자, 보자. 이거 하고 요거를 이제 이거 하자. 그리고 이거 해서 네, 됐습니다. 여기 살짝 가리네. 잠시만요. 저기 이거 또 가리시면 어떡해요. 조금만 기다려주세요, 님. 네, 됐습니다. 바로 들어가 보도록 하죠. 시간. 죄송합니다. 내 마우스 어디 갔니? 여기 있구나. 네. 바로 들어가 보도록 하죠. 일단 바로 나 여기서 님
엇갈리신. 제가 여기 있을게요. 네. 네. 안녕하세요. 못하네요. 이 당첨자. 오늘 당첨자님 탁. 네, 뉴비님. 일단 그래. 기분을 말씀해 주세요. 지금의 기분은요? 바로 제가 당첨자가 될 줄 몰랐는데 네네. 네, 너무 기분이 좋고요. 네네. 이 고양이 이름이 살짝 이상하지만 이제 주도록 하죠. 잠깐. 네. 전 좋습니다. 짠짠. 제가 그래도 거지긴 해. 지금 이 아이템 전부거든. 막 북에 막 그런 건 없고 있긴 있는데 패스 없거든요. 이게 지금 제 마지막 패스인데 이제 타주세요. 한번 타보세요. 오. 정말 예쁘군요. 그럼 한 가지 질문하겠습니다. 이 고양이 이름은 뭘로 할 것인가요? 계속 못하네. 뉴비니까 왠지 뉴냥이 발음이 살짝 뉴냥이 네, 뉴냥이일 것 같은데 진저브레드까지만 오고 올 냉냉. 아하, 그냥 그럼 그냥 진저브레드네요. 이름 아주 잘 어울립니다. 오, 바꾸셨네요. 그러면 이제 다음 이벤트는요. 오늘 감사했습니다. 구독자도 늘리고 제가 뭐 그렇게 유명 유튜버는 아니지만 맞다. 유튜버 이거 샵뜨지? 감사. 유비님한테는 제가 아무튼 유명하다네요. 되게 이거 댓글은요. 영상에서 알려드릴게요. 샵뜰 것 같아서요. 영상에서 알려드릴게요. 유비님 이 영상 꼭 보세요. 그럼 저는 이만.
사진 찍으실래요? 사진은 저 얼마든지 환영이죠. 어제 배경이 좀 찰칵. 저도 찍을게요. 잠깐만요. 저도 찍을게요. 보자. 자, 한번 찍어봅시다. 네. 잘 있어요. 네. 제가 좀, 이 정도? 네, 좋습니다. 지금 아주 좋아. 지금 근데 우리 뚱냥이가 좀 아프지만요. 아픈 게 아닌가? 잠깐만요. 저 사진 좀 찍을게요. 봅시다. 하나, 둘, 셋. 네, 저 찍었고요. 네, 다 찍으셨나요? 그럼 나요. 오, 아주 기분이 좋으신가 보네요. 그럼 저는 진짜 이만 해볼게요. 입나라네. 네, 좋은 하루 보내세요. 네, 그럼 저는 바로 나갈게요. 잠깐만요. 이거 하고, 됐다. 이분 당첨자님 꼭 기억하겠습니다. 친추는 내일 끊을게요. 친추는 내일 끊겠습니다. 오늘은 당첨자님은 지금 엄청 기뻐하시고 있는 것 같네요. 친추가 하나 더 왔는데, 보자. 이분이야 하면 더 왔네. 아무튼 저는 그럼 이제 가보도록 할게요. 안녕. 다음 이벤트는 제가 또 나중에 준비할게요. 그럼 안녕.